พี่น้อง ผู้จัดบ่จ่ายค่าหมอลำอีกแล้ว ผู้จัดบ่จ่ายค่าหมอลำอีกแล้ว มาหลุดโทษชาติหมอลำแท้พี่น้องเอ๋ย ตั้งแต่ค่าน้ำมัน ขนนักร้อง ขนศิลปิน ขนเวที ขนผาสากอะไรไปทำไมกัน เป็นแสนแล้วเนาะ ค่าหมอลำ ค่าน้ำมันน่ะพี่น้องเอ๋ย บัดนี้ผู้จัดบ่จ่ายค่าหมอลำอีกแล้ว หวยออกที่คณะหมอลำเงินล้านเกรียงไกรอีสานศิลป์ พี่น้องเอ๋ย ไม่รับการจ่ายค่าตัวจากผู้จัด ผู้ซอยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ปัญญาประเสริฐกุล มาโพสต์ไว้จังซี่ล่ะ ผู้จัดชื่อย่อ กอไก่ รอจุฬา รอมาหลายเดือน พร้อมชำระหรือยังน้อครับ ว่าซั่นว่า พร้อมชำระหรือยัง พร้อมชำระหรือยัง ลาวแฮ่งทวงแบบผู้ดีเนาะ ดอกเตอร์ เกรียงไกรนะพี่น้องเอ๋ย ผู้จัดชื่อย่อ กอไก่ รอจุฬา รอมาหลายเดือน พร้อมชำระหรือยังน้อ ชำระเขาเจ้าได้หยัง มันเกิดอะไรขึ้น ก่อนหน้านี้ข้อยก็เห็นงานเกรียงไกรอีสานศิลป์นี่งานหลายหลายเนาะ ข้อยก็สะออนอยู่ ป๊าด หมอลำปีแรกมางานหลายคักแท้ งานเดือนพฤศจิกาน่ะหลายคนถูกยกเลิกงาน แต่ว่าคิวงานของเกรียงไกรอีสานศิลป์น่ะไล่รวดๆๆๆ ตั้งแต่วันที่ 1 ฮอดวันที่ 30 โอ้ย หยุดบ่จักมื้อ พี่น้องเอ๋ย อุ่นหนาฝาคั่ง บัดนี้เห็นไปแสดงแต่เวทีแต่ละสนามก็หัวดำกุ้มกุ้มกิ้มกิ้ม หลายคนก็มาย่องว่า อุ้ย เกรียงไกรสุดยอด เกรียงไกรลมเล่นดี บ่สมกับเป็นปีหนึ่งเลย น่าจะเป็นปีที่สอง ที่สาม ที่สี่พุ้น เขาเจ้าก็ว่าไป เขาเจ้าก็ย่องไป พี่น้องเอ๋ย คนหลายแต่ละสนามน่ะ ก็ยังว่า บัดนี้งานก็หลาย เอ๊ะ แล้วมันเกิดอีหยัง ผู้จัดคือบ่จ่ายเงิน พี่น้องเอ๋ย บัดนี้นี่ ข้อยก็เลยนำไปเบิ่งโพสต์หลังๆ โพสต์อันที่ผ่านมา แต่วันที่ 10 พฤศจิกาพุ้นเด้ ข้อยไปซอกเห็นโพสต์น่ะ ผู้ซอยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ลาวโพสต์ไว้จังซี่ล่ะ ล่าสุด มีผู้ได้รับผลกระทบจากผู้จัดเจ้านี้แล้วหลายราย คาดว่าความเสียหายอาจจะเป็นล้าน ระมัดระวังกันเอาเด้อ ว่าซั่นว่า บ่แม่นแต่ลาวหลายราย ค่าเสียหายเป็นล้าน พะนะว่า ขอทำหน้าที่ติดตามค่าแรงให้ศิลปิน ที่ศิลปินทุกคนควรจะได้รับ พะนะว่านั่นน่ะ โตย่อ กอไก่ รอจุฬา พะนะว่านั่นน่ะ ไปหาย่อเอาเด้อ ข้อยบ่อันเปิดเผยดอก ข้อยก็เว้าส่ำดอกเตอร์ เกรียงไกรลาวว่านั่นล่ะ กอไก่ รอจุฬา บ่จ่ายเขาเจ้า จักเกิดปัญหาอะไรทำไมก็บ่รู้ ขาดทุนติหรือซะใด ข้อยก็เห็นคนไปเบิ่งหลายอยู่ดี นั่นล่ะพี่น้องเอ๋ย โอ้ย ตะลิโตนหมอลำเนาะ คันไปจัด โอ้ย ข้อยอยากกลับมาเป็นคือเก่าซะ อันผู้จัดนี่ข้อยเห็นมีปัญหาหลายแล้วเด้ บ่ว่าสิเป็นสาวน้อยเพชรบ้านแพง หัวหน้าโจปีกายนี่ลาวบอกเลย ถ้าบ่จ่ายเงินก่อน จ่ายเงินก่อนลาวสิบ่แสดง ประธานว่านั่นน่ะ ต้องเอาให้เข้มแข็งคือจั่งบอสโจเด้ บัดนี้นี่ คณะใดอีกที่บ่ได้นั่นน่ะ เจซีนี่ก็บ่ได้เนาะ สองงานแล้ว ลาวแฮ่งบ่มีเงินสำรองอยู่ ตะลิโตนชาติอยู่ คณะสาเกตนครนี่ก็ได้ นี่ก็มาเห็นของผู้ซอยศาสตราจารย์ ดอกเตอร์ เกรียงไกร หมอลำเงินล้านเกรียงไกรอีสานศิลป์ นี่ล่ะผู้จัดน่ะพี่น้องเอ๋ย งานจัดนี่มันเสี่ยงดี มันบ่คืองานเจ้าภาพดิพี่น้อง งานเจ้าภาพไปบุญแจกข้าวไปบุญกฐินเนี่ย แต่ก็จั่งว่าล่ะเนาะ เจ้าภาพลางคนซุมื้อนี้ก็สู้ราคาบ่ไหว ค่าจ้างหมอลำมันใหญ่โพด 300,000 400,000 พุ้นเนาะเฮ้ย เอ๊ะ หรือเฮาสิกลับมาเฮ็ดหมอลำเลี้ยงต่อก่อนน้อยๆ คือเก่า ข้อยสิเฮ็ดคณะน้อยๆ ให้พี่น้องมาจ้างก็นะ เอาแต่หมอลำแคนๆ นี่นะ เนาะ คันผู้ใดมักเบิ่งวาไรตี้ มักเบิ่งเต้นก็จ้างวาไรตี้ ผู้ใดมักเบิ่งหมอลำเลี้ยงก็จ้างหมอลำเลี้ยง แยกเป็นสองส่วนซะ เป็นหยัง ค่าจ้างสิได้ถูกลง เว้าไปซื่อๆ ล่ะวะ บ่มีปัญญาเฮ็ดดอก เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ